ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅު ފައްޓަނީ. ޙަމްދާ ސަނާއިން ޙަޟްރަތަށް ކުއްތަންވަނީ. އަޙްމަދު ޙަބީބަށް ކައުއިތުރު ރައްބީގެ މާތް ޞަލަވާތްތަކުން ލޯބީގެ ވެދުމެއް ފޮނުވަނީ. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ޙާޟިރު ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން ދިރާގަށް ގުޅައިފި ނަމަ، އެ ފޯން ނަގާނީ ކުޅުދުއްފުށީގެ ކޯލް ސެންޓަރަކުން. އުރީދޫން ވެސް މިހާރު އެދަނީ އެމީހުންގެ ކޯލް ސެންޓަރ ބާ އަތޮޅަށް ބަދަލުކުރުމަށްޓަކާ މަސައްކަތްކުރަމުން. އަދި ދުނިޔޭގެ ބޮޑެތި ކުންފުނިތައް ކަމުގަވާ ގޫގުލްއާ، މައިކްރޯސޮފްޓާ، އެމެޒޯންގެ ކޯލް ސެންޓަރތައް ގާއިމްކުރެވިފަ ވަނީ އިންޑިއާގަ. މިއީ ބާވަނަވުމުގެ ސަބަބުން އިންޑިއާގެ އިޤްތިޞާދަށް ލިބުނު ވަރަށް ފަހި ފުރުޞަތެއް. އަޅުގަނޑު ހިތަށް އަރަނީ އިންޑިއާ ފަދައިން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ބާވަނަވުމުގެ ސަބަބުން ލިބެނީ ކޮން ފުރުޞަތުތަކެއްތޯއޭ؟ މިއަދު އަޅުގަނޑު ސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ބާވަނަވެފައިވާ ދުނިޔޭގަ ދިވެހި އިޤްތިޞާދަށް ހުރި ފަހި ފުރުޞަތުތައް. ބާވަނަވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް އެހެން ޤައުމުތަކުގެ ސަގާފަތްތައް މިވަނީ އައިސް އެކުވެފަ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ކެއިންބުއިމަށް ބަލާލާއިރު، މި ހިމެނެނީ ކޭއެފްސީއާ، މަންހަޓަން ފިޝް މާކެޓާ، ޕިއްޒާ ހަޓާ، ތައްޔާރީ ކާނާތައް. މިކަމާ މެދު އަޅުގަނޑުމެން ފަހިކޮށް ވިސްނާލައިފި ނަމަ، މީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ލިބޭ ވަރަށް ފަހި ފުރުޞަތެއް. ސަބަބަކަށް ވެގެންދަނީ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރެސްޓޯރެންޓްތަކުން ދޭ ހިދުމަތްތަކުގެ ފެންވަރު ރަނގަޅުކުރަން އެމީހުންނަށް މަޖުބޫރުވެގެން ދިޔުން. މީގެ ސަބަބުން އެ ރެސްޓޯރެންޓްތަކަށް ގިނަ މީހުން ވަދެ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް އޭގެ ފަހި އަސަރު ކުރަމުންދާނެ. ހަމައެހެންމެ ބާވަނަވެފައިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރެސްޓޯރެންޓްތަކާ ސައި ހޮޓާތައް މިއަދު ދުނިޔޭގެ އެކި އެކި ޤައުމުތަކުގަ ގާއިމްކުރުމުގެ ފުރުޞަތު މިވަނީ ފަހިވެފަ. އެގޮތަށް ބަލާލާނަމަ، އިންޑިއާޔާ، މެލޭޝިއާޔާ، ހަމައެހެންމެ ތައިލެންޑް ފަދަ ޤައުމުތަކުގަވެސް މިއަދު ދިވެހިރާއްޖޭގެ ސައި ހޮޓާތައް ގާއިމްކުރެވިފަ އެބަވޭ. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ބެލެންސް އޮފް ޕޭމެންޓްސް އަރަނިވެގެން ގޮސް، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރައިގެން އެބަދޭ. މިއީ ބާވަނަވެފައިވާ ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދަށް ލިބޭ ފަހި ފުރުޞަތެއް. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ބަރޯސާވެފައިވާ ޤައުމެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް ކުރިއެރުމަށްޓަކާ، އަޅުގަނޑުމެން ރަޝިޔާ ބަހުން ވާހަކަދައްކާ މީހުންނާ، ޖަރުމަން ބަހުން ވާހަކަދައްކާ މީހުންނާ، މިފަދަ ބަސްބަހުން ވާހަކަދައްކާ މީހުން ބޭނުން އެބަވޭ. އަދި ހަމައެހެންމެ އިޓަލީގެ ކައްކާއިންނާ، ޖަޕާންގެ ކައްކާއިން ވެސް އަޅުގަނޑުމެން ބޭނުން އެބަވޭ. ބާވަނަވެފައިވުމުގެ ސަބަބުން މިއަދު ދުނިޔޭގެ އެކި އެކި ޤައުމުތަކުން ހުނަރުވެރި ބޭބޭފުޅުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ފަސޭހަކަމާއެކު ގެނެސް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް ކުރިއެރުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެންނަށް މިވަނީ ވަރަށް ބޮޑު ފުރުޞަތެއް ފަހިވެފަ. މިއީ މިއަދު ބާވަނަވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދަށް ލިބޭ ފަހި ފުރުޞަތަކީ. ހަމައެހެންމެ ކޮވިޑް 19ގެ އާލަމީ ވަބާގަ އޮކްސްފޯޑް ޔުނިވަރސިޓީން އެސްޓްރާޒެނެކާ ވެކްސިން އުފެއްދި. އެހެންނަމަވެސް، މި ވެކްސިން ގިނަ ބަޔަކަށް ފޯރުކޮށްދޭން ނެތުމުން، އެމީހުންގެ ހޯދުންތައް ހިއްސާކުރީ އިންޑިއާގެ ކުންފުންޏަކާ. ނަތީޖާއަކަށް ވެގެންދިޔައީ އަޅުގަނޑުމެންގެ އޭޝިއާ ބައްރަށް މި ވެކްސިން ފަސޭހަކަމާއެކު ކުރު މުއްދަތެއްގެ ތެރޭގަ ފެތުރިގެން ދިޔުން. އަދި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ވެސް ވެގެންދިޔައީ ދުނިޔޭގެ އެންމެ ފުރަތަމަ ހާޑް އިމިއުނިޓީ ގާއިމްކުރި ގައުމަކަށް. އެހެންކަމުން މީ މިއަދު ބާވަނަވެފައިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދަށް ލިބޭ ފަހި ފުރުޞަތަކީ. ދަންނަންތޯ، މިއަދު އަޅުގަނޑުމެންނަށް ބާވަނަވެފައިވުމުގެ ސަބަބުން އަޅުގަނޑުމެން ފުރޮޅު އަލުން އީޖާދު ކުރާކަށެއް ނުޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން އެކައުންޓިން ސޮފްޓްވެއާ، ހަމައެހެންމެ ރިސޯޓްތަކުގަ ބުކިން ސޮފްޓްވެއާތައް އަޅުގަނޑުމެން ކޮންމެހެން އަލުން އީޖާދުކޮށް ބޭނުން ކުރާކަށެއް ނުޖެހޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެ ސޮފްޓްވެއާތަކަށް ކުޑަކުޑަކޮށް ބަދަލުކޮށްގެން، އެ ސޮފްޓްވެއާތައް ޑައުންލޯޑްކޮށްގެން ނުވަތަ ގަނެލައިގެން އަޅުގަނޑުމެން ބޭނުން އެބަ ކުރެވޭ. މިއީ މިއަދު ބާވަނަވެފައިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ ފުރުޞަތެއް. ބާވަނަވެފައިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެތައް ވަގުތެއް ސަލާމަތް ވެގެން އެބަދޭ. އަދި ތިޔަބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ވަގުތަކީ ފައިސާ. އެހެންކަމުން މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއަރައިގެން އެބަދޭ. މިއީ ބާވަނަވެފައިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދަށް ލިބޭ ފަހި ފުރުޞަތަކީ. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އޮޑިދޯނި ފަހަރު މަރާމާތު ކުރުމަށް ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ގަލްފް ކްރާފްޓާ، އަލްޝާލީ މެރިން ފަދަ ކުންފުނިތަކުން ބޭނުންކުރަމުން މިދަނީ ފަންނިޔާތުގެ އެންމެ ފަހުގެ ވަސީލަތްތައް. މި ވަސީލަތްތައް ގެންނަނީ ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުން. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ބާވަނަވުމުގެ ސަބަބުން އެހެން ގައުމުތަކުން ފެންވަރު ރަނގަޅު ވަސީލަތްތައް ގެނައުމުގެ ނަތީޖާއަކަށް ވެގެންދަނީ އަޅުގަނޑުމެންގެ މަސްވެރިންނަށް ވެސް ގިނަ މަސް ބޭނި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ފުރުޞަތުތަކެއް ހުޅުވިގެން ދިޔުން. މިއީ މިއަދު ބާވަނަވެފައިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދަށް ލިބޭ ފަހި ފުރުޞަތަކީ. އަދި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ އިމްޕޯޓަށް ބަރޯސާވެފައިވާ ގައުމެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއިން އަޅުގަނޑުމެންނަށް މިއަދު އެހެން ގައުމުތަކުން އެއްޗެތި އެބަ ގެނެވޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން މިއަދު ފޮތެއް ޗާޕްކުރަން ބަލާލައިފިކަމުގަ ވާނަމަ، ދިވެހިރާއްޖެއިން އެ އެއްޗެއް ޗާޕްކޮށްފި ނަމަ، ވަރަށް އަގުބޮޑުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އަވަށްޓެރި ސިލޯނުން މިއަދު އަޅުގަނޑުމެން އެފަދަ ފޮތެއް ޗާޕްކޮށްފި ނަމަ، ވަރަށް އަގުހެޔޮކޮށް އަޅުގަނޑުމެންނަށް އެ ފޮތް ވިއްކިގެންދާނެ. ހަމައެހެންމެ އަޅުގަނޑުމެން ލާ އެކްޓިވިޓީ ޔުނީފޯމަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް މިހާރު އެކްޓިވިޓީ ޔުނީފޯމް ގަންނަން ލިބެނީ 200 ނުވަތަ 250 ވަރަކަށް ރުފިޔާއަށް. އެހެންނަމަވެސް ޗައިނާގެ ބޮޑު ކާރުހާނާއަކުން މިފަދަ ޔުނީފޯމްތައް އަޅުގަނޑުމެންނަށް ހަދައިން ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން ވިއްކައިފި ނަމަ، އަޅުގަނޑަށް ޔަގީން 50 ރުފިޔާ ވިއްކައިގެން ވެސް އަޅުގަނޑުމެންނަށް ނަފާ ލިބިގެން ދާނެކަން. ހަމައެހެންމެ ކާބޯތަކެއްޗަށް ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ވަރަށް ބިންކުޑަ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ކުޑަކުޑަ ދަނޑަކުން ހައްދާ ކާބޯތަކެއްޗާ، އިންޑިއާގެ ބޮޑު ސަރާސަރު ދަނޑަކުން ހައްދާ ކާބޯތަކެއްޗާ، ފެކްޓަރ އޮފް ޕްރޮޑަކްޝަންގެ ގޮތުން އަޅުގަނޑުމެން ބަލާލިކަމުގަ ވީނަމަވެސް، ނުވަތަ ކޯސްޓް އޮފް ޕްރޮޑަކްޝަންގެ ގޮތުން ބަލާލިކަމުގަ ވީނަމަވެސް، އެއްވަރެއް ނުވާނެ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންނަށް އަގުހެޔޮކޮށް ދުނިޔޭގެ އެކި ގައުމުތަކުން ކާބޯތަކެއްޗާ ވަސީލަތްތައް މި ގެނެވެނީ ބާނާވުމުގެ ސަބަބުން. މިއީ މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފަހި ފުރުސަތެއް. ހަމައެހެންމެ ބާނާވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ފެންވަރަށްވެސް ބަދަލުތަކެއް އައިސްފި. އެގޮތުން ވޯލްޑް ބޭންކިން އަންދާޒާ ކުރި ގޮތުގަ 1990 ވަނަ އަހަރު ދުނިޔޭގެ އާދަޔާ ހިލާފު ފަގީރުކަމުގެ އިންސައްތައަކީ 35%. އަޅުގަނޑުމެންގެ ސާސްކަފްގެ ލަނޑުދަނޑިއެއް ކަމުގަ ނިންމީ 2015 ވަނަ އަހަރާ ހަމައަށް އަންނައިރު، ދުނިޔޭގެ އާދަޔާ ހިލާފު ފަގީރުކަން ދެބައިކުޅަ އެއްބައި އަޅުގަނޑުމެން ނައްތާލުމަށްޓަކާ. އެހެންނަމަވެސް، ބާނާފާމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ލަނޑުދަނޑިއާ ހަމައަށް ވާސިލް ވެވިއްޖެ 5 އަހަރު ކުރިން. މިއަދު އަޅުގަނޑުމެންގެ ދުނިޔެ ބަލާފިކަމުގަ ވާނަމަ، 1.1 ބިލިއަން މީހުންނަށް އާދަޔާ ހިލާފު ފަގީރުކަމުން އަރައިގަނެވިއްޖެ. މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެވެސް މިކަމުގެ ފަހި އަސަރުތަކެއް ކޮށްފި. އަޅުގަނޑުމެންގެ ސިއްހީ ސިނާއަތުވެސް މިކަމުގެ ސަބަބުން ކުރިއަރައިގެން ގޮސްފި. އަޅުގަނޑުމެން ދިރިއުޅޭނެ ކަމަށް ލަފާ ކުރެވޭ އުމުރު މިއަދު 42 އަހަރުން ފެށިގެން 79 އަހަރަށް ދިގުވެއްޖެ. މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ރަނގަޅު ޖީލެއް އަޅުގަނޑުމެންނަށް ބިނާ ކުރެވި، މާދަމާ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއަރައިގެން އެބަދޭ. މިއީ ބާނާވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ލިބޭ ފަހި ފުރުސަތަކީ. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު އޮންލައިން ވިޔަފާރިތައް ވެސް ވަރަށް ފުޅާވެއްޖެ. ދެމަފިރިންނަށް ގޭގަ ތިބެގެން ވެސް އޮންލައިން ވިޔަފާރިތައް ކޮށް ނަފާ އެބަ ލިބިގެންދޭ. މިއީވެސް އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއަރައިގެން ދާ ކަމެއް. ހަމައެހެންމެ އަޅުގަނޑުމެންނަށް ބާނާވުމުގެ ސަބަބުން އާ ބާޒާރުތަކަށް ހުޅުވާލެވިގެން ގޮސްފި. އިއްޔެ އަޅުގަނޑުމެން އިޓަލީ ފަތުރުވެރިންނަށް ހަމައެކަނި އަޅުގަނޑުމެންގެ ރިސޯޓްތައް ހުޅުވާލިއެއް ކަމަކު، މިއަދު ދުނިޔޭގެ އެކި ގައުމުތަކުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ފަތުރުވެރިކަމުގެ ސިނާއަތުން އަޅުގަނޑުމެންނަށް ބޮޑު މަންފާއެއް ލިބިގެން އެބަދޭ. މިއީ ބާނާވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި އިޤްތިޞާދަށް ލިބުނު ފުރުސަތަކީ. އަދި އަޅުގަނޑު ނިންމާލަމުންވެސް ދަންނަވާލާނީ ހަކުރު އަޑުބައެއްގެ ވެސް ދެކޮޅު ވާނޭ. އަޅުގަނޑުމެން ބާނާވުމުގެ ސަބަބުން ލިބޭ ފަހި ފުރުސަތުތައް ލިބިގަންނަން ހިނގާށޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.